國民小學台語教材第12冊第三課《春天的花蕊》。雖然春天定定會落雨，毋過有你共阮來照顧。無論天偌烏，雨會落偌粗，總等有天星來照路。你是春天上媠的花蕊，為你我毋驚淋甲澹糊糊。你是天頂上光彼粒星，為你我毋驚遙遠佮艱苦。春天的春天的花蕊規山墘，有你才有好芳味。暗暝的暗暝的天星滿天邊，無你毋知佗位去。澹糊糊，焦硞硞，水澹澹，骨溜溜，甜蜜蜜，鹹篤篤，黏黐黐，冷吱吱。熱起仔話，河流抹雪紋，骨溜溜。年初，河流身軀骨溜溜，閣抹著雪紋，就會閣較骨。賣碗盤的車倒擔，去了了。賣碗盤的擔車倒落去，規个碗盤攏去角仔。去佮去的語音相像，因此用來比喻代誌發展發展無順利，規个攏無好。